อย่ามา อ๋อ นี่ไง เออล่ะ อันนี้ก็มี ใหญ่ที่สุดของวันนี้ละ พออยู่ข้างใน อุ้ย ลึกอยู่นะ เล่นเลยนะ เอาไป ว้าว ทางนี้ฮะ นี่จ้ะ มาหาไผล่ะไป เอานี่ล่ะโป๊ะไป ไม่ยังไป เต็มบายข่อย ยายกินบอกกาแฟดำ สวัสดีค่ะ วันนี้พามาลุยโคก ฝนกะตกจ้ะ มาแบบกะทันหัน แรกๆ ว่าสิบ่มา เพราะว่าฝนมันบ่เซาตกเนาะน้องโบเนาะ ปลุกน้องโบแต่เช้าพุ้น เพื่อที่จะมาหาหน่อไม้ แรกๆ ว่านัดน้องแพรวตอน 9 โมง แต่ว่ามาแบบกะทันหัน ตอนนี้ก็ 7 โมงครึ่งค่ะ วางไปเลย นี่เด้ เห็นแล้วลูก น้อยนะ แต่เราสับมันก็จะใหญ่มาก แล้วมันก็มีสองหน่อด้วยนะ โอ้ นี่เดี๋ยวอีดี โอ้ย เสียดาย นางดินที่แบบเพิ่ง โอ้ย ตัวนี้ โอ้ ถึงน้ำ ได้โลด นี่อันนี้โบ โอ้ย นี่อันนี้คือโผล่ออกมาตรงนี้ เท่าไรดอก นี่ค่ะพี่น้องจ้ะ เบิ่งก่อนเด้อ บัดนี้ น้ำ เปียกเป็นเช้า ฝนตกแต่เมื่อคืนนี้ บุอย่างเดียว พวกนี้กะปูก็บ่ค่อยมีดอก เพราะว่าเขาจะเอารถไถเฮ็ดนา ทับตายหมด มาค่ะ เก่งแฮง แม่นเก่งล่ะ บุกเบิก หัว สอง สองจ้ะ นางดินก็สิบ่งามดอกมื้อนี้ เนาะโบ เอาไปข้างล่าง ขยะแท้เนาะมื้อนี้ นี่จ้า เดี๋ยวอาสิหมดขังข้างใน เดี๋ยวให้น้องโบถ่ายนี่จ้ะ สิลงน้ำ นี่จ้ะ โอ้ย เห็ดปวกสมิก เห็นแล้วโบ เอ๊ะ เสียบได้นิดเดียว คือมีแต่หน่อคือเอวาใช่ไหม ทรหดอดทนจริงๆ หน่อน้อยเนาะ จะได้โบ จะเอาทันได้โบ โอ้ เกือบแทงตาบอกว่า เป็นปานนั้นบ่ นี่โบ เห็นบ่โบ เห็นไหม เห็นไหม เห็นหน่อไหม หน่อแรก โอ้โห เขี่ยไปพุ้นเด้อ หนึ่ง สอง ไปบ่โบ ไปแต่บ่ฮอดเฮาเด้อ ฮอดบ่โบ ฮอดแล้ว ฮอดบ่ ระวังตาเด้อ เออ ส่ำหั้นแหละ ซกในห่อส่ำหั้น ใหญ่ที่สุดของวันนี้ละ คนอยู่ข้างใน อุ้ย ลึกอยู่นะ เล่นเลยนะ นี่ โอเค ก็เย็นดีว่ะ น้ำมันเย็นๆ นะ เอาไปแล้วนะ ครับ อายุทางไหนปะ ว้าว ว้าว หมานมาก หน่อที่สองที่ใหญ่ ไปค่ะ เดี๋ยวพาทุกคนไปอีกลำห้วยหนึ่งนะคะ ปลายห้วยพุ้นละจ้ะ นี่บ่ค่อยมี ได้สามหน่อนะคะ แล้วก็มาอีกลำห้วย ลำห้วยหนึ่งนะคะ ห้วยตัวนี้นะกอยหลายๆ นะ ตอนนี้นะ เดี๋ยวสิพามาขุดกอยอีกเดือนหนึ่งนะจ๊ะ เบิ่งค่ะ ทีมงานหากินหมาน ว่านอึ่งหั่นมันเป็นดอกไม้เดี๋ยวนี้ ตัวเขากินเขาเอิ้นว่านอึ่งหั่นเนาะ อันนี้เอิ้นว่านแมงมุมนี่ แมงมุมนะ ปลูกเป็นไม้มงคลเหมือนกัน คือเม็ดเตี้ยสิ นี่ หางอึ่งนะมันเป็นดอกไม้ที่เรากินนะเนาะ ที่ยาอายุยืน ที่ไม้เตี้ยแมงมุมสิ เออ แมงมุมเลย หนึ่ง สอง สาม ขุดตามันล่ะ เอา อันนี้ไม่เอาเหรอ อันนี้คืออยู่นะบอก เมื่อกี้นี่วะ ยากตั้งนาน ป๊อด สวยมาก เห็นปะ จ้า นี่นะจ้า มาน้องนะ เดี๋ยวดูก่อนนะคะ เผื่อมีนางหนองนางดินค่ะ สิมักลี่เด้ บ่เขี่ยก็บ่พ้อเนาะ โบเนาะ ก็ไปมา เอาโบอยู่หั่นล่ะ นี่จ้ะ หน่อขาวย่านกระเด็นตกน้ำเด้ เป็นจั่งใดวะ ทุกคน เป็นจั่งใดโบ กระเด็นตกน้ำเป็นจั่งใดนี้ เป็นละโบ นะ เอาเด้อ อย่าตกเด้อ อุ้ย ง่ายนะจ๊ะ โอ๊ย ขึ้นมาสิคะ เป็นลีลา เดี๋ยวฉันปล่อยให้ลอยน้ำนะ คุยกับน้องใหม่จะคุมมือ ไปหาดุเลย ใส่โบ โอ้โห นี่ไงน้องโบ ได้แล้ว yes หน่อเจ้าของจ้ะ เอาไป มา ใส่โบ อ๋อ นี่ไง ก็เก่งค่ะโบ หน่อละ 5 บาทนะ หนึ่ง สอง สาม ต้องนับเลยจ้ะ ต้องรู้จังหวะ มันจะได้ทีเดียว ไปต่อค่ะ มาท่าอะไรเนี่ย นี่ โอ้โห นะ จ้ะ นางดินละ ต้องนับนะจ๊ะ หนึ่ง สอง นี่ค่ะ ไปต่อ เอานะ อย่า ยอดน้อย แต่ก็ขาวกว่า นะคะ นี่เอาบ่นี่ อันนี้น้อยโพดจ้ะ เอาไว้ก่อน รอบหน้าก็จะพอดีเป๊ะ นะน้องนะ ป๊อด น้ำผลึก เดี๋ยวหาเห็ดเผาะระเบิดนี่ มาได้นี่บ่ อื้อหือ ความเปื้อน รอบนี้สิเอาไปตำ เอาไปต้มกินกับส้มตำ ไปค่ะ เดี๋ยวสิพามาขุดอยู่ นี่จ้ะ หมากกอย เห็นบ่นี่ เป็นหัวแล้ว โอ้ย ใหญ่นำ โอ้โห หมากนี่ใหญ่เลย นี่ ปูหัวกอย แจ๊ด อันนี้คือกอยนะคะ เดี๋ยวสิพามาขุดอีกเทื่อหนึ่งอยู่ อยู่นี่ก่อน บ่ได้ทำลายเลยจ้ะ มันก็สิขึ้นอยู่ เดี๋ยวสิพามาขุดอยู่ วันนี้หาหน่อไม้ก่อน สิเอาตรงไหนมัน เอาเลยเนาะ ไม่หัน โอ้ โอ้ มดกัด แม่ มดตอด เจ็บมดตอด เลิกปวดคัน หันเด เป็นคือเฮาเลย ไผ มดตอด มดตอด ไป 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 คนอีกปะ นี่ค่ะ เอาแม่ ไปแล้วจ้า โอ้ เอาไปเฮ็ดตอกมัดก้าบ่เฮ้ย ลงเลิกแท้ แมงดินจ้า นี่จ้า โอ้โห ขาวจั่วเลย แมงดิน เห็นบ่ นำมา ไปค่ะ จักกะแข็งเลยเนี่ย นี่ค่ะ หน่อไม้ป่า นางดินสวยๆ อีกแล้ว ติดกกมาเลย โอ้โหย สวยมาก ไปค่ะ นี่เพิ่นอะ นั่นแหละ ตาก็จนแบบ นี่เห็นเนี่ยจังได ลุ้นไปด้วยกัน ลุ้นสิลึกปานใด โอ้โห ตัดจังไดวะ อะไร เออ อ๋อ นี่ไง เออล่ะ อันนี้ก็มี แมงด้วย งามอะเนาะ ไปค่ะ อันนี้เราจะแกงนางดินกิน เห็นบ่เนี่ย เป็นสองหน่อซ้อนกัน นี่เห็นบ่เนี่ย สับถือตัวนี้ โหดอะนาง นี่ค่ะ ไปต่อเลย ทางนี้ค่ะ นี่จ้ะ ไปค่ะ